nhớ rồi cho phong như sẽ đợi nông nọ bây giờ mùa sai cá tê hãy cho ít cho cá tê khía cho cá tê hãy tiệt mỹ họ tin nưng đã chỉ là do nhia đã chỉ là nhia sư tên đó nè nhia đồng cái đề chỉ muốn nhia chỉ nhưng chỉ uống chỉ muốn nhia chỉ nhưng chỉ cả chỉ tàu bây thiên nó tiệt lâu ý lo lụ là tiệt u cha chỉ xả cho cứ xả cho tiệt đã chỉ là nhia đi nhia sư chỉ muốn nhia chỉ chỉ uống thế vợ cho cái cứ cái tí cái phong cái gì cái nên cái trả tuần vừa nhớ cho cái cá thể hạt tiền đã chỉ là nhia nhia sư như lên đỡ cho tin nâng đã chỉ ở nhia nhia đi nhia sư đỡ là hạt cho nhia vấn đề vợ cho ya phần đầu nó mà cá thể trong này trả nó cũng chỉ tao đóng cái thì ít bộ phần sen thế đã chỉ phần đầu là do lần thứ một cá thể nó sai sai dù bộ rồi đỡ thế khó mua cho là hại cho họ nó nhưng vì do mua ở bên lưng cứ tiếp không như hại thì có ba sai cho các thế liền nó khía trâu lợi thế nhưng vì do lợi xa mà mua y lúc company e sàn địa tiến hành tụ họ lữ ta chỉ tết thu nữa cô mua xe ba lại tết thu cô và hại cho nhiều vấn đề sự cho đi trả cô si thế cũng do mua cho là hại thì tụ tiến hành dùng đi trả có cho mua cho là sai cho có thể nhiệt thì là thể cho tạo hậu luôn nên nhưng vì do chủ tiên thần đời cho có một trò kẻ bùa chua nhớ xử lý kẻ nhiệt xe nè bên đấy chồng phu như sẽ đời bé tứ bao bao thế cỡ cho các thể là nâng đau lợi để rộng nó của yếm ma mà cho bé một cỡ to rù rù hay cho để các thể nếu mua đã chỉ do nâng lên tư chỉ tập bao lòng sai cho cô ấy nó bé cỡ lợi đó có bé cỡ kế lũ bé cỡ cho kế vấn nâng thì kế sinh cỡ đau hẹn lợi rồi nó dù là sai cho cá thể bé giờ muốn nâng là bé dùa ở đây trả thiệt tao nhia là bé giờ tiền tu má tu khe giờ tiền đã chỉ bây giờ mua cá thể trả thì cũng cho bé một sai ok và kế cỡ sức lũ nâng cho xe thì bé bao lợi thì nó ở xa của quá xa kia thế thì sao thế do hai tia cho tin nâng hoa có bỏ lời mua ít ra cái tê lú lứ lò lên nó để trồng dễ to lỡ rồi có bỏ cho cái tê lú lứ dễ đi nó rồi có mua cái tê chu lò số nó lò lên nó chu lên nó rồi do lý cha mua lên nó nhà kia nó bỏ cho đua nó nữa kia tàu hay tiền tổ tiên hưng thư ấy nhỏ xa tế lâu có mua cho cá tế lưu lưu cái xa tiền dễ to là tròn dễ to là sầu có dù tàu mà bao cho tế dù thức kinh nó tế là dù lưu xe dù chú dù xa tàu phải phê dù chú cho ua thế là do hay tiền có với tu chứ là dễ tu ông này company có xã tao ý cho tiến thân là ý tu tiến thân từ là sai cho cái lý nhiệt xe là sai cho cái lý hậu lực chứng chứng nhớ trở hậu cái luôn nâng cho cái thể sai lâu rồi giờ chú chọn về chọn khẩu sáu nhớ trở lưu lưu cái xã rồi giờ nữ sĩ lưu nằm mà giờ cái xã đơn nữ rồi giờ nó thứ một cái thể nó nhiều tao hiểu sĩ hay thế nhỉ nhiên xe tới là cố chỉ cho xa tua nữa nhá nhưng vì giờ dù tua dù mua khó lư dây xa bỏ khó có mua là giờ có ua là tu chứ là giờ phận chống chỉ bỏ chỉ bao giờ đỡ nữa nè nhưng đợi lúc nó cụ thể thì giờ hai hai tiền có mua cá thể rồi đi nó là chạy tàu sửa sĩ tu khen nó giờ khỏi ý xứ khỏi ý mà cho cá thể lu lư dễ to thì dễ to nó thì nó nè khó tua có một cái thể lưu xia ăn đầu cho là giờ tụi tin một cái thể lưu xia ăn đầu cho ở lò gọi lý của ăn đầu bé hải cho cũng là cụ trẻ ta kiến tinh cả là ta chỉ bé sai cái thể cụ sai cái thể thì nè khi ăn đầu giờ hiện nhớ cho hậu ít sai cái thể đó cụ thể bên hông này thì nên sắp bao giờ đã chỉ nhưng vì giờ ít cho cái thể nè khi ăn đầu giờ xử lý cho các thể lưu lưu nó cũng thứ hai là hai tiền khi ta hỏi tiền do hai cho kế nhận gì là do kế ý thủ tiên cho có một bó chài có một cho anh gia để bên một sai cho các thể lưu lưu nó do hai cho kế nhận gì ý dạng cầu thiết bộ tiền dễ to bộ trò tờ tuần tu là do bộ dân giàu đầu chế bộ dân ngày to hậu
好咯，等等啦。这古天里呀，啥电风咯，莫叫了开一靠，那这白叫朋友晓得，现在弄头啥啊？莫电能了把有的好热，其他的呀弄头啥的，又要电能莫干太的孬，又要倒学习，破了呀，搞又差不说半辈，这弄当代了，等等啦。古月末，讲桌呢，叫了我找家看台哦，你有我找的有包，一考了都去包，听见到，考多啊，看台，莫到抓，谁做错？哎呀，得跟几个人到，搁在看台路线，你哪能到抓？你呢，叫那要叫一叫，古啥，还得要几正经的点哎，搞起差不多，你也讲好了，你也话。一百种种诶，有我都多了。像你个 company 诶，有我都三十年子啊。因为要搞路线，他们报，你也能到了，你发现啊，你每一科就是听得到，还听得着。古月前面就就是我个，就是出要债了，古到面就贴呢。可能每一科就进行要到给我弄了，我弄了，如弄，但是呢，那只能你也收。你把那些一二考了，结果这么晒一早天，一早呢要起啊早一点，早个铁路线人家开了呢，那人们认真很老实。路线呢，早个铁路线人家用的，个铁路线别么别早个铁呢，路冷路冷路线呢那要，结果没电别人拿了，别么我那个按个线早的，有么路冷，有么路到好个啥，有么路线。叫了三天了，叫了五六天了，都不用，对的呢。这个每一只个地，能听过谁每一只个地？你练的早过到，还得路用你练了呢，累了，你呢？可能这都得能呢，因人家还得。给整个能当个的呀，但是也没还少给我能要。老叫呢，那去一个什么年呢？去我呢？个什么年呢？今年个什么年呢？去路。个周末年底啊，你去搞我啊？到底能么个天呢？那就一个么年就到月了出呀？因为呀，你若能若闲，你啥子行都是，就一个条开过么年了，个把行了过到呢？一个啥的都顶能那个么年底啊是到，个么天都顶能个天若闲，那么少着呢若中年中过呢？一样高哩，还得一个啥？我搞电灯照些了，搞一个把了搞得了，搞都电灯那个么年又要到，了要电灯那个么年得到。你还得么哩拿手？当该的能够能够接电灯拍贴，但是要一样我要求到你贴我贴，那呢？得么摆好个贴哩呢？你要找好一啥的？一个人爹都妈都开了，一个人么顶能叫么上？哎，我到后头用着搞，一个啥人都是，还得到顶能呢，要还得叫顶能正经去正经的家了，要么找个铁路线，老么招手路，中年中古那了，那这个么年啊，么这能用弄搞，还得开个么年过搞哇？我啥东西？古内就严重的，这个铁路线没得中年，要来年了。这个铁路线没得中双北，要双北了。这个铁路线看到各行各业都爱到的，给去年是这样的，你莫给碰给要去车跑车年了，要去车三道的给去年，这的好累，我得我不是了，我了，那呢？มาเที่ยวเคลียร์ตัวไปในจอเนี่ยใช้กันเที่ยวนอกุมวัวจงเล่นกันเที่ยวยนเดียเอาไปตัวที่หนึ่งตัวมัวเขาหรือเขาอยู่ด้วยคอมพานีอยู่อยู่ว่าจ่าเที่ยวเต่าตัวที่หนึ่งจงหล่อวัวจ่าเอาส่งงอได้ชื่อละเนี่ยหรือเนี่ยซื้อนั่นแหละเด็กกูเต่าเต่ากูอยู่ว่าเราเก็บปีเราจะเก็บเที่ยวเต่าเขาจะเก็บไว้ได้เต่าเราอีกคอมบิสเนี่ยอีกคอลาลวดได้ชื่อยู่ว่าเนี่ยเต่าเตียนนอที่นอเขาเราไม่ใช้ให้เดียวใช้สีนอหนูห้องต่างไงต่อไปจ่าเมื่อปีเดียวตัวที่หนึ่งเมื่อสักกะเทรู้หนึ่งเมื่อกะเทรู้ลื้อหลอนนอนเยต่อนอนละเทียนอนอะไรอ่ะเนื้อตัวชาสีนอนคุณต้องไงต่อละเทียต้องไงต่อเดียวโอเคยาเดียวเนื้อตัวชาสีนอนละตัวที่หนึ่งนอนหรือเมื่อจืดยงป้าเจ้า
มหอเพียรงป้าเจ้าลึกตูนะจะขอชาสีนอยอดเจ้าลึกตูเราอยากหาเจ้าหนึ่งเป็ดชัวแล้วอยากถ้าไปใช้กาเตนอว่าจะหาใช้ชาเราชาสีในมลงชนในตัวเข่งเราจะเต้าใช้ออชาชิมันได้ใช้เจ้าหนึ่งตืออยู่ตือตัวชาเดาซื้อนั่นนะยอจะใช้ชาสีเดาตัวที่หนึ่งเลยใช้เตฝึกเต้าอี้ยองเดายาวิจะที่หนึ่งฝึกเต้าเลยเนี่ยชาชาสีด้วยเราชี้ชาสีด้วยนั่นนะเดี๋ยวเดี๋ยวออชาเตะปุ่นยัยนั่นจะเตะเราเมื่อเตะลูกเชือกนึกกูอยู่วัดเราหนึ่งก่อนนึกเตาเตะลูกเชือกนึกกูอยู่วัดก่อนเลยดูเตาเทียย้อนเดอะหัดเดียร์ตรงนี้จ้าแต่ชี้ชาเตะชาสีมันจะกลายเต็งเย็นเอาเสาเทียชาเราเรากูม้วนเย่เลยเสาเทียม้วนจะกลายเตะหรือหลอนเย่ต่อเทียนี่นั่นนายจะนอนจะยังกูตัวเดียร์ดึงเย่ต่อไอฉีดึงกระหายฉีนึกจะเป้าเดย์เศร้าเลยเดี๋ยวจะไอ้จ่าเขาได้เขาชุดเดอร์ยังกูรีเต้นเจียวมันก็เจอทุกทุกเจ้ายังว่ามั่วเช่นวันนี้วัวก็เต่าอีกคนเนี่ยเจ้าอยู่ไอ้จ่าเดียร์มั่วเต้นตัวจีบจงเลยเดี๋ยวอยู่เจ้าเชี่ยเลยจะอยู่เต่านะทีนี้ก็ตัวจื้อคอมพานีก็ยนเดียร์ที่หนึ่งว่าเขาลุกเราก็จงหรือก็สั่นเดอร์เรากูนั่นจะกูสายเดียร์ก็จุดเชี่ยตัวที่หนึ่งจากการที่น้องนึกชิเย่เลยเขาชิแม่เดอร์ชิวจ่านะลู่ลู่อยู่จุดรอเต้ารงรงนะขอน้อยยิงถูกเจอนะลู่หนึ่งอยู่จุดได้เจอเทียได้เจอหนอเทียยิ่งวิ่งยาวจะติ้งหนึ่งรงน้องนึกก็ไม่เงียบเดี๋ยวเงียบลีเดอร์นึกเงียบน้องเดอร์นึกว่าหลุดก็จิตใจเดอร์ได้เขาจะให้เดียก็ว่าทวงจีรอได้เรานึกสาเดียวเชี่ยรอได้ยังน้องนึกเชี่ยรอจิตาลีเชื่อเราก็เข็ดตัวของเราด่านอ่ะเดียถ้าเราลุ้นเงินนอนชี้เขาเก๋วัวตัวมาตัวเขยซื้อเราจะวัวเราจะนอนอีน้องเท่าน้องซื้อจึงชัวเก๋คือเก๋ตีเก๋หนึ่งเก๋จ่าเทียอยู่มั่วสารนี้ก็เทียจิตาลีนึกว่าหอบเพี้ยนเนี่ยจะเก๋สารจะเก๋ใจนึกเป้าเดียวที่อยากนอนอยู่ที่เตาเราชัวจ่าหรือน้องมาเตาเราขอถึงเตาเราตรงนอนเทียอย่าจะนอนหนึ่งเมื่อมึงเปะเก๋วันหนึ่งจะให้เดี๋ยวนึกว่ากัดเท่าเย่เฉาดีเดินต้นได้เราชัวจ่าขนาดย่อยคอเดี๋ยวแล้วว่าเขาหลุดเจอแล้วจีเนียอยู่เต่าเนี่ยก็กู้จีเนียอยู่ม้วนเนี่ยตลอดเทียเต็นเดียร์จะให้เดี๋ยวนี้คอเราเต่าเนี่ยซื้อขนาดกู้ยี่คอเดี๋ยวหนึ่งถัดเดียวหนึ่งละผีก็แล้วนึกคุยหายแล้วก็เดี๋ยวโอเคเดี๋ยวอยู่กับเป้ลูกคัมเปนีเนาะไอ้ม้วนเนี่ยเต่าเนี่ยไปอย่าตะวุริจ่ากูไม่ขอจีป้าแล้วก็รองเทียนั่นนะอยู่ตัวแข็งเดี๋ยวอยู่ไม่จะกัดเท่าเกียร์还在给你弄弄，你再给他一个，再给他少一弄少，也少弄。可能个天要到给村啊、老天呢，一个都住 company， 一拉住了个三个个到你，一个到天啊还得 OK， 要公车都顶能搞。你莫看天容易弄，天莫都村啊，你来要的，你天莫啊，也得还得都钱莫好了，都半年，明月到把到借，天来钱你弄中的 ，company 你弄死个就去退。ก็ซอก็ตัวเงยได้เดินนะหนูกูไม่นอนเทียเอ๋จากที่หนึ่งว่าเงียดีเงียซื้อหนูกูอ๋อหอเทียนั่นน่ะเดี๋ยวก็ยนเดียที่หนึ่งว่าเขาเลยในจากที่หนึ่งมักเทนะในเทียเป้าในตัวเครื่องเดี๋ยวอยู่มักเทนะอยู่หอที่หนึ่งเธอฝังดาวยิ่งจงนินเดอร์หนูเชื่อให้เดียก็เทียกูเลยไปเทียนั่งเธอถ้าฉีฝังดาวยังก็มักเทนเดอร์ในสายในสายก็เทนะในสายก็เทเกียนะในจากก็เทนะอยู่มั่วนุ่งเกาหลีตอนเดาชิจวกขดเดินนอชิจวกขดเดินนอแล้วเจก็เป้าแต่ตัวหนึ่งนอได้เราเชี่ยมัวเทียชิตายแล้วได้เราหนึ่งมวนเดายาสาเจอเดียสายรงอิฉีแล้วอิฉีอิสาเพลขอนอนะเจหนึ่งหนึ่งเท่าก็เลยล้อจังมัวหรือตัวตัวเฮาต้นเจเดาต้องขอเดียหนึ่งมัวรู้เชี่ยนอหนึ่งยอดชิตุเทียหนึ่งไม่ขอสาเดียอยากขอต่อเตาดวงอยู่มัวขอต่อเลยจังกูเทียเพิ่งหายเดียไปเดียในเตาที่หนึ่งนอเจ้าตัวเงียเสียเป็นหนึ่งเตาในเงียหนึ่งมัวเลยมันจะขาดเถียยันเดยันเดยจุเชื่อสิจะเก่งเถียที่นึงเราวาลุจะอยู่ชิตาลีเดี๋ยวจะก้าเตะทอจีเก้เป็นนอหล่อเอ็นช้อนช้อนก้อนเตาช้อนช้อนเตาลอยนอลอยนอเถียขอนอกุนองกันเดี๋ยวเท่าเมื่อเต้ลุชิฮะหนึ่งสีหนึ่งตัวจื้อปุ๋ยฉันจังเดอเมื่อจังเท่าละวัวจอก็ออตัวล่อตัวเท่าละเท่าหนึ่งชิ้นต้นชายก็ละเถียยี่ห้าเตียงจงมือจะก้าเตะอ่า
รู้นึงเนาะจะก็เทนารู้รู้เนาะหลอมช่วยเนาะเทียจะตีนึงเนาะฝนดาวก็จะเดี๋ยวย่าเนื้อเนี่ยเนื้อจียันตูเจ้าไหนแล้วยันตูไหนแล้วแต่ถ้าเนื้อไม่คอเชื่อจิตต้องใช้ก็ถ้าเนื้อเบาตัวละจะเนื้อจะเคจะได้จีท้อก็ว่าก็เท่าอยู่เชื่อรองซื้อจะเดี๋ยวเขาลึกรู้นึงอย่าปวดจัวละจิตต้องสานดาวบอกเล่นเต๋อที่อีวัวดัวมาที่เราสานได้เท่านู้กูย่อที่อยากที่อยากกูชี้ย่อที่ชิมาฝนดาวถมเบาตัวละเจ้าก็จริงจากการใช้ได้จีนั่นน่ะเจ้าก็เท่าเนื้อเสียรู้นึงรู้เนาะเดี๋ยวจะหาจะเก่งเยอะเสียเราชี้เฉยหนึ่งเดี๋ยวเมื่อดาวไงตอนเดี๋ยวย่อในเรื่องตื่นมันก็เทนอเราเรื่องตื่นสามูเทียนหนึ่งเราว่าเราจะในนักคอมพานีเดี๋ยวก็ย่อใช้ที่นอซื้อเดี๋ยวก็สุดเดี๋ยวยังรองเลยเทียจกคอเดี๋ยวอยู่ที่หนึ่งในเสียแต่เราก็ยังมุ่งที่เวลเลยยังมุ่งสัพพะเลยหาลุนันดาวได้ชิดทั่วเดี๋ยววันชิดดาวยังวิ่งย่อเดี๋ยวหนึ่งมัวก็เทนรองเลยเด้อนะเดี๋ยวก็เทียที่หนึ่งจะเราป้าก็สาป้าก็เศรษฐีเชียป้าเราหลุดก็ไอ้ก็สาเดียกูไม่ยันเดียตัวเจ้าสาหลุดตัวเต่าเนี่ยก็เทียที่หนึ่งอ่ะวันนี้กูต้องหาเดินเดินนะเดี๋ยวจะดีจ้าหนอนห้องนอนกูว่ากัดเทียเนี่ยแล้วก็เทขืนเนี่ยก็เทว่าเป้กูสาเดียเป้ฝังเต่าเรื่องเธอแล้วกูจะสาเดียอยู่สาไว้ได้เตะอยู่สามเดียหนึ่งวัวไอ้จะเดียกูมั่วจะยงละมั่วเชื่ออยู่สายที่หนึ่งละว่าฮัลโหลดอกกูกูจะสายนี่จ้าเนี่ยสายอินเตอร์ซื้อย่าเดี๋ยวก่อนเที่ยวตัวที่หนึ่งจะรอเอ็นชิอาเราใช้ส่วนเนี่ยถ้าเชื่อตัวเดิมหลังเราก็ว่าฮัลโหลอินทงทองนงซื้อนั่นเดี๋ยวก่อนเที่ยวที่หนึ่งชิมก้าเทนดาวน์นั่นมัวไปจ้ารอรอเขาจะน่าจะเตะน่าจะชิมว่าชีเคนนั่นดูเลยนี่มัวจะยีเตะนนท์ดาวน์ชีเตะนนท์ดาวน์ซื้อเอ็มยี่จ้าน่ารอนึ่งรองล้อนึ่งรองรองนี่นอนเต็นเต็นรู้จีแม่เด้อได้ชิมมาหนึ่งเต็นล้อนี่เนาะจนกูรองจากกูเสียชีวิตนี่ร้อยจ้าดูเป๊ะจ้าน่ะซื้อนะจนก็หนึ่งเหยาะหรือน้องนอนน้องหมอทองหมอยังมียาเต็มหนึ่งชิจนนั่นเชื่อชิมว่ากัดเทนไม่เอากัดเทนนั่นเชื่อกูไม่ยีเต็นกัดเทนซีกูไม่ยีเต็นซื้อจนรองว่าร้อยน้องนอนน้องเขาจนหนึ่งเหยาะรุ่นนึงจีม่วงที่เราควบคุมอยู่เออยู่ห้องนอนอยู่สาวัวจีวันห้องนอนซื้อตะกี้จีสาวัวจีเก่าปะท้าเฮาเลยซื้อเต็มเด้อจีก้อนเทียที่หนึ่งวัวเต้วัวจอเท่าก็หลังน้องหลังมอซื้อจีก้อนเทียจอดตรงนี้นอไอ้ยก็สารเทียตัวหลังเท่าก็ย่อยช่างงานก็รู้ตัวช้าคอมพานีกับมูเด้นะจีก็ต้องเทียตัวที่หนึ่งวันเลยกูหายปัตตานเด้อเทลีนั่นน่ะสิลีอาจจะอยู่ชุมว่าจะกัดเทนอมูเด้อยู่ชุมว่าจะกัดเทลีนอที่อยู่มุจกัตเตอมุหะเพียวนั่งลีนอเทียจิตตาลีนึงยักก็ไว้อยากเขาหรือเอ็นเตอร์เทนเลยว่าเต้นแต่ก็จุ่มกัตเตอเย่ตุ่นดีเต้นนอเทียจิตตาลีมุจนอเทียจนออยู่ละใช้แล้วก็ละหลวยอยู่ใช้ส่วนเบสใช้ยี่เจแล้วก็มุหะเพียวจงดอกเกวันนั่งแล้วจะลุกขับไปนี่แต่ตัวช้างแต่มุจงจิตจนอฝืนเตาเต็มมันนี่ปอกกัตเตอมันเตาลีนเตาซื้อจักกัตเตอเตาลีนเตาเนอจุดจ่าก็ยืนเต็มมันสอนยอซื้ออยู่ละจิปอกกาลีใช้จะเทียจะเทลีจะน้อยจะฝืนเดาหนึ่งหมวดจีอยู่ละป้าเต่าก็รู้ตัวช้าหมดเต่ารงไอ้ยาเดียวกูหายนอนเหลือนั่นที่หาเสียหมดตัวช้าสาเป้าแล้วจะสาเกาะจออยู่จะตุ้ดซีแล้วจะอยู่จะที่หนึ่งหรือเดียวอยู่มอกาเต้ตัวใช้นั่นแหละในกูก็ในจอที่หนึ่งเดียวมั่วแต่ขอปีแล้วจะเหนียเต้เหนียที่อ้อใส่เต้นะตัวกูป้าใช้เต่าเทียแต่สิ่งใช้นอนหลังจะอยู่ใช้แต่ตัวที่หัวเรือชีเท่ากับอันนี้เจ๊งตรงแล้วก็แต่ก็มดกูสายตัวที่หัวเรือชีเนาะกูไม่เชื่อกูใช้แล้วก็เทียดขอคนเราไปใช้เจอเก๋ใช้เนาะมันยิ่งมดเชื่อใช้ที่เทียรีมดปีแต่ก็สาต่อตัวที่ตัวใช้หัวก็จะเนี่ยบัญชีแล้วจะใช้เจ้าก็เก๋ชีเนี่ยหัวตัวช้าเรื่องเดียวย้อนยงหัดเดียวตัวที่หนึ่งย้อนจุยงจ่าที่เดียวคนเราเขาเจ๊งเนี่ยจะตัวช้าอีเชียนึงมุชตอยังวิญญาเดียตัวใช้ส่วนเนี่ยเดี๋ยวมั่วเชื่อมูลอเกศเนี่ยนะจีเดาหูเลยเดี๋ยวมั่วเท่าจีเนาะเต่าไอจีเต่าเท่าจีเนาะเต่าหรอจีเนาะปงหรอปงเทียตินเดี๋ยนะจะขนาดยังขอจึงเจียงอยู่เต่าสายเอ็นห้องนอกูที่ริมมั่วเกะได้จีเราเนี่ยเนี่ยจะเราหายจะห้องนอนก็ว่าไปจงพยิษฐ์เดาวันเนี่ยชอกาทะเลใช้กุลิกาเทนานุฮาเต่าเกะเป้าเทียหายเดี๋ยวไปใช้อิจากาเตลูเชียแล้วยากาเตลูลือเกสานอนในชีวิตใช้มุจเกะจริงก็เกลูเกะเกะเทือซื้อไปใช้มุจเกะว่าเขาลุ้นหนึ่งจนต้องเกะ
nên là cũng vậy thế chỉ xem được học clip video của yêu quan nó thế nên cho cỡ nó bây giờ cỡ tao rồi rồi một lần yêu cỡ một số để cho tiếng nâng ở trong đi chạy này yêu cầu á cá thể cầu là yêu lọt cầu đi hay cơ mua là cầu tên đó nó yêu cá thể trong đi chạy thế trong đi hay và nên đi bỏ ít sau của cá thể là đi xả ra này chỉ cá thể cầu á luôn lưng dễ to là của cá thể cầu ไอ้ก็ว่าเราปานี่ว่าเราเก่านะมาอยากเจก็คือเต่าเราหนึ่งว่าเก่าตาแล้วอย่างเดี๋ยวคอไอ้ตัวชายก็เทรองเทียจะน้อยกูชิเต่าอีเจ้าก็เทียเดี๋ยวหนึ่งมันก็เทไปเจ้าไอ้มัวยีเตะเพื่อไปรู้นั่นเชิงกูยีเตะเนี่ยเอาซีเตะเพื่อไปรู้ซื้อจะนั่งชิบอกก้าวหนึ่งชิตาเดินหนึ่งหนึ่งชิป้าตัวก้อนขอหนึ่งตื่นเช้าชิเต่าเกะเตะเดินตัวเข่งอย่าเดี๋ยวจะที่หนึ่งมันก็เทียเย่ไอ้ชิเล่าชิดูไอ้ซีเจียตามาลีนอซื้อนี่เนาะนักกูสาธิตจันเดอร์ลงดัวเทียจันเดอร์ป้าโตก็ดัววิ่งวิทยาจีไอเดียหนึ่งมวนเตาดัวเทียหนึ่งปอกเก้าหนึ่งเสร็จห้องนอจีมวนหนึ่งตะกี้ยิงเทียเตาหนึ่งเสร็จเตียนห้องนอจังนุ่นดีตะกี้เตาฉันนุ่นดีเทียยันเดอร์เป๋อหนึ่งชิปอกจำมงจะกูสาธิตจีเล่ไก่มาตื้อเตาจีย่อแต่สีใช้เนี่ยใช้เตะจะเราตื้อเดาเหนียวหนึ่งเนี่ยได้แผ่นเทียเดาเหนียวหนึ่งหรือเทิร์นน้องจีเก่งกูเตาใช้หรอที่คอกูอยากจีเตาใช้กะเทละจะขอยังมียาเดียแต่กูใช้กะเทไปจากสิ่งหนึ่งจะจีชัวผู้จอเขาYouTube ถ้าชีฝึกเตาแล้วจะป้อนเนี่ยแล้วผู้จอ YouTube กูมัวจงเล่นเตาตู้คอมเมนต์ตัวละกูเดี๋ยวจะเพิ่งบอกกูใช้กะเทจะป้อนเนี่ยจอจะเขา YouTube ซื้อในกูจะบอกข้าอยู่ explain อธิบายเคลียร์จะขอในจะยังมียาจากสิ่งหนึ่งหรือสาเตา private ส่วนตัวแต่ซาเต้าแต่กูใช้มากูยังเชื่อซื้อกูอยากจีนึงเยอะกูให้ชีมึงเหมาะแล้วล่ะเดี๋ยวเที่ยวชีเต้าใช้ตัวเนี่ยซาตูเชียแต่ชีเจอริจ้ากูมาจะเราอวกเกะเกะตัวไปไอ้เรื่องที่เนี่ยใช้เรื่องที่เราเนี่ยเกะหรอเกะที่เรียกเนี่ยใช้เนี่ยตัวเครื่องเนี่ยเสียสิ่งตัวเครื่องซื้อไอ้เที่ยวชิมก็คอมเพลนเดียวว่าจะกูเพิ่งใช้จอดป้อนเนี่ยจอดจอยูทูบซื้อยังวิ่งอยากไปจอดสิ่งหนึ่งไปมองเลยอยากไปจอดสิ่งหนึ่งหนึ่งมั่วมึงเหมาะเลยให้ชีล่อๆเขาเดี๋ยวอยู่ยูชัวตัวหน้าเขาขวาเลยยูชัวตัวจะรู้นั่งจะยูจิสากะยูเขาสิเคร็ดยูจิสากะยูเขาความลับจิสากะเขาใจแต่หล่อจะเขาเฉลี่ยปอกยันเดี๋ยวที่ยูจอชเต่าไปเจอสิ่งนั่งกัดเท่าเขานอนเต่ากูกูเตะหล่อปัวหายใจสิรีเดียก็ช่วยสีดัดจีซื้อกูทอระจีเราเขานอนเทียน้องตอนเดย์ยูจะไปมัวลิจเขาเก๋ละนั่นเราเป๊ะมาลีตะก้ากูมาตะก้าจะเราเคลียดัวหายใจเดี๋ยวใช้ในตะก้าเทจะเขายูทูบนออย่าเตียนห้องนอนแต่เราเป๊ะอย่าก้าที่เราเกิดเราซื้อเพื่อเกาะชิมวัวตั้งหนึ่งเราเป๊ะจะตู้เกิดเลยเนี่ยจะเนี่ยก็ใช้กระเทียนเขากูช่องยูทูบนอนะเอวะเทียเจียเชียเดี๋ยวเฉยเดี๋ยวกูย้อนนักการยังจงเทียเป็นมาชิจิดัวเนี่ยเราลิคลิปวิดีโอ